బిడ్డను నా ప్రేమ తోడు అన్నప్పుడు జారుకుంటే తల్లు వల్ల అమ్మలపానం రొమ్మల ముల్లై నాటింది పోగ మూప దయ్యకు ఆ బిడ్డ నేను కన్న బిడ్డ కాదా అడవిలో దొరికిన బిడ్డ నేను ఈ ప్రేమకెత్త తోలాలని ఎడవంటి పూపదయ్యా నీ మాటకు ఎదురు లేదు నేను ఒక్క మాట చెప్పుతా నాకు నలుగురు బిడ్డలు నా చిన్న బిడ్డ ప్రేమ కోరినావు కానీ నేను ఒక్క మాట చెప్పుతారా నా ముగ్గురు బిడ్డలల్లా ఏ బిడ్డను కోరుకున్నా నీ ప్రేమకు తోలుతాను నా చిన్న బిడ్డలు కోరయ్యా చిన్న బిడ్డను తోలితే నువ్వు నా కాళ్ళు ఎందుకు మొక్కాలే నేనే నీ కాళ్ళు మొక్కుతానయ్యా నువ్వు నా కాళ్ళు మొక్కు కాదు ఆ బిడ్డ నాకు రతి ప్రేమ ఒక్కరోజు తీసుకొచ్చిన అనుకో తొలిన అనుకో నేనే నీ కాళ్ళు మొక్కుతా నువ్వు నాకు పైసలు ఇవ్వకున్నా నా నలుగురు బిడ్డలు తీసుకున్నా డారలు ఇప్పుకొని నేను ఇంకే ఊరికన్నా పోయి బతుకుతా నా చిన్న బిడ్డలు నీ ప్రేమకు తోలనయ్యా నీ చిన్న బిడ్డ రతి ప్రేమ తోలను నువ్వు కాదంటే నేను ఏ ఊరికన్నా పోతానంటారు నిన్నెట్లా కొనిస్తా రతి ప్రేమ ఎందుకు రతి ప్రేమ నాకు తోలుతానో తోలు లేకపోతే మీ 5గురు ప్రాణం తీస్తా అయ్యా నాకు నచ్చింది తన మెచ్చింది రంభా తన మునిగింది చిన్న బిడ్డ నచ్చితే ఏ బిడ్డను తోలినా నాకెందుకురా నీ చిన్న బిడ్డ నా ప్రేమ తోలకపోతే కర్రె బిడ్డ ఎమ్మడి కాకి పడ్డట్టు పడి నీ ప్రాణం తీసి నీ ముగ్గురు బిడ్డలు తప్పి నీ చిన్న బిడ్డను నా బాలు బిడ్డకి ఎత్తుకొచ్చుకుంటున్నావు అన్నాడు గడబండి రాజుల మాట బారమాట వాడికి సూచనలు కానీ ఎదురు పోయేటోళ్ళు లేకపోయా మరి వీరి చేతులు నా ప్రాణం పోవద్దు ఇక్కడ తప్పించుకున్నోని కావాలని అయ్యా నా ప్రాణం తీయకయ్యా నా చిన్నపిల్లలు పోతారని మాట ఇచ్చిండు ఇచ్చిన భూపదయ్యా తమ్ముడార్ల వేడికి బిడ్డల వేడికి కొట్టిన తిట్టిన దుర్వర్పుడు నిన్నేమన్నాడు ఆటమెచ్చగా బాబు ఇటువంటి పాపకారి పత్రంలో మనం ఉండొచ్చు ఏ రాజ్యం అన్న వెళ్ళిపోదాము నాడా డారలిప్పి ముళ్ళ కట్టు మన టన్ను వెళ్ళిపోదాము సంకటోలు తినగలే ముందటోళ్ళు కాలలేదు అని పిల్లలు అన్నారు గోవం భూపతి అన్నాడు నేను ఎందుకో బాధపడతలేదు అదిగో అటువంటి మాత్రం నేను ఏ ఊరికైనా పోయి బతుకుదామని మీరు అన్నారు కానీ మనల్ని పోయాడట నీ చిన్న బిడ్డ రజని పాట నాకు నచ్చింది నీ చిన్న బిడ్డ రజని దేవిని నా ప్రేమ తోలన్నాడు ముగ్గురు బిడ్డలలో ఏ బిడ్డను తోలమన్న తోలుతా చిన్న బిడ్డను తోలనని నేనంటే కర్రే బిడ్డ ఏమడి కాకి పడ్డట్టు పడి నీ ప్రాణం తీసి ముగ్గురు బిడ్డల ప్రాణం తీసి అలివినైనా బలివినైనా నీ చిన్న బిడ్డని చేత పడతానన్నాడు బిడ్డ
ఆ పాపాత్తుని చేతులు నా ప్రాణం పోతే నా జీవి సరిగా ఉన్నది గుడ్డారి చేత నీ చేతులు నా ప్రాణం పోతే చచ్చినా నా జీవి సరిగా ఉన్నది పాపగారు వాడి చేతులు దావా నువ్వు నా ప్రాణం ఉన్నది మంచి మాటకి మనవి చెడ్డ మాటకు తెరవస్తాను అన్నాడు వారి చేత నా ప్రాణం పోతు నీ చేత నా ప్రాణం పోతు నేను పుణ్యలోకం దొరుకుతుంది అని అన్నాడు ఇన్ని రోజులు నన్ను ఆదరించినందుక నాకన్నం పెట్టినందుక నన్ను నీడను వెలిచినందుక నీ ప్రాణం నేను నీ అన్నయ్యా చదువు పోవాడా పాడు చేరని తీర తండ్రి నువ్వు చేరని తీర తండ్రి ప్రాణమే కలిగే చేతులతోటి నానా నాకు తల్లింటలో వింటూ బ్రహ్మెట్ల రాసిందో బ్రహ్మ రాసినట్టు జరుగుతుంది అయ్యా మరి ఆయన ఆయనే అంతా అని చెప్తలేదు మనసుల మాట మనసుల్ని ఉంచుకుంటుంది నా రాత బలం ఎట్లుంటే గట్లయితే నిన్ను సంప నాయన నాకు నీడనిచ్చినవు నాకు అన్నం పెట్టినవు ఆదరించినోడు ప్రాణం తీసే దుర్మార్గురాలను నేను కాను మీ కులములో నేను కూడి వచ్చినందుకు మీ కులం పిల్లను కోని నన్ను కోరిండు కాబట్టి నా బిడ్డ వస్తానన్నది కని ఒక్క మాట ఆయన నేను వచ్చింది వాళ్ళకు కళ్ళబడద్దు పోయింది వాళ్ళకి కళ్ళబడద్దు మనం ఉన్న డారల కాడికి వెళ్ళి ఆయన ఉండే రూము కాడికి కోక తెరలు కట్టు అని అర్ధరాత్రి బాయిలో నీళ్ళు కాడు నెల బస్సుడు సొప్ప కట్టి కొరకు నెల పసుపు నీళ్ళు పాలాది నెల కామిని మమ్మని కలదిరి ఏది కలిగే గాంధారి అల్ల ఈ కోక తెరల సాటు నుండి వెళ్ళి వస్తానన్నది నా బిడ్డ నీ ప్రేమ కని చెప్పు కోక తెరలు కట్టేటోడు అయితే నువ్వు వస్తుంది లేకపోతే రాదు నేను తోలనని చెప్పి రాబోనానా బిడ్డ ఎంత చదువునవంతురాలు ఎంత తెలివి కలదు అని బిడ్డ అని బిడ్డ అదిగో చెప్పేస్తారని బిడ్డలను అక్కడ ఉంచి రాజకచ్చి వేడికి వైపాల రాజు వేడికి వచ్చిండు కదా వైపాల రాజా అత్తందా రైని నా బిడ్డ ఒక మాట అన్నది ఏం మాట అదిగో నువ్వు వండుకున్న భవనం బయటికి నేను ఉండవలసిన డమ్ముడార బయటికి తెరకోకలు కట్టాలన్నట ఎవ్వరికి కనిపించకుండా అర్ధరాత్రి వస్తానన్నది తెరకోకలు అట కట్టవయ్యా ఏ దేశం ఏమన్నది నీ బిడ్డ అదిగో నువ్వు ఉండే భవనం కాడికి నేను ఉండే డమ్ముడార్ల కాడికి తెర కోకలు కడితే కోకళ్ళకి వెళ్ళి వస్తానన్నది ఎవరు చూడకుండా అర్ధరాత్రి మైపాల చూడమ్మా కాంజలు ఇక్కడ వరకు కోకదరలు కట్టవన్నడమ్మా కోకదరలు కడతాడు రాదు మైపాల రాదు
నువ్వు రావాలి తొందర నువ్వు నా బెండకాయ దొండకాయ నువ్వు నా గుండకాయ ఎవరు ఎక్కడ చోట పోతుంది అబ్బా ఎంత ముద్దు ఉంది అబ్బా రజని యా రజనీ దోవలు చూస్తాడు మూగుతున్న డారల గాడికున్ను ఆయన వండుకునే పడక గది గాడికి కోకతెరలు ఎప్పుడైతే కట్టినో అర్ధరాత్రి ఎప్పుడు కావాలి అది ఎప్పుడు రావాలని నిలబడ్డ కాడ నిలుచుంటలేడు కూర్చున్న కాడ కూర్చుంటలేడు అలవాటు వచ్చిన విధం ఆడికి దొప్పులు ఆడుతాడు అపరాత్రి వెళ్ళాడు ఇల్లా బాల ఎవ్వరు కనవరకు చీకటైంది కోకతెరల సాటు నింబడి మన పురుషుని దగ్గరికి పూతలేరు పరమాత్మ నా భర్తకు నన్ను గిట్ల గలుపుతా